ลิปนี้มาเบิ่งขูดตอก ขูดตอกติบข้าวเนี่ย หลังจากเฮาเอาจุ่มน้ำมาเรียบร้อย ตอกที่เฮาตากแห้งๆ ไว้ เฮาก็ไปจุ่มน้ำ จุ่มน้ำเปียก แล้วก็เฮาก็มาเฮ็ดให้มันสะเด็ดน้ำ ให้มันสมาด ให้มันหมาด มันสิได้ขูดง่าย คันบ่ซั้นมันขูดยาก นี่ หลังจากที่มันสมาดแล้ว เฮาก็เอามาใส่ไว้ในนี่ ในกระดาษที่เฮาฮ่ำไว้นี่ เพื่อว่าสิบ่ให้มันแห้งง่าย มันสิรักษาความชื้นไว้ได้โดน ผ้าฮ่ำมือ ผ้าที่เฮาใส่ฮ่ำมือ ขูดตอก ใส่กะละมังสำหรับมาตรงขี้ตอก ปล่อยมันสะ ขูดเลย ขูดแบบธรรมชาติ เฮาบ่ได้เฮ็ดแบบอันใส่เครื่องขูดคือเขาเจ้า ใส่มือขูด ใส่มีดขูดธรรมดา ฝนมีดเข้าๆ จักหน่อย ให้มีดเข้าๆ จักหน่อยแล้วเฮาก็ขูด ให้มันพอดีแล้วเฮาก็เอาเลย ปิ้น ขูดทั้งสองด้าน ขูดด้านหนึ่งแล้ว แล้วก็มาปิ้นอีกด้านหนึ่ง อ่อนแข็งก็เอาตามที่เราต้องการ ส่วนที่เราขูดไว้ประมาณนี้ ตอกกระติบข้าว ความยาวก็สิอยู่ประมาณนี้ ประมาณ 5 กำ 5 กำ เราก็ใช้มือนี่ละกำ หนึ่งกำ สองกำ สามกำ สี่กำ ห้ากำ นะ ความยาวของไม้ตอก เพิ่นเอิ้นว่า 5 กำ ตอกที่เราขูดแล้วเนี่ย พร้อมสานเนี่ย ซุม คันเราขูดซุมนี้แล้ว เราก็สิสาน กะว่าได้หน่วยหนึ่งแล้วก็สานต่อ เอา คลิปนี้ก็ให้เบิ่งตอนขูดตอก ขูดตอกติบข้าว บางคนเพิ่นถามมาว่าใช้หยังขูด ขูดตอกติบข้าว ขูดวิธีใด ก็นี่แหละ ตามที่เราเอาให้เบิ่งนี่แหละ เราขูดแบบนี้ แต่ว่าบางคนเพิ่นก็ใช้เป็นแนวอัน ใช้ใบกบใบหยังหั้นน่ะ ขูด ฮีดเอา ฮีดเอา บางคน แต่ว่าของเราใช้ผ้าขูดธรรมดา ใช้ผ้าเคี่ยนมือ แล้วก็มีตอกมาแบบนี้ แล้วก็คมมีดมาแบบนี้ ขี้ตอกมันสิออกมาแบบนี้ ใส่คมมีดกดลง ใส่คมมีดกดลง กับดึงมานี่ ขี้ตอกมันก็สิออกมาแบบนี้ ก็ไวอยู่ บ่ช้าปานใด คันว่าพื้นเฮาเฮ็ดลื่นเฮ็ดคล่องแล้วหั่น ไวกว่าใส่อันเครื่อง ใส่อันแนวดึงแนวขูดแบบนั้น เอา สำหรับคลิปนี้ก็ให้เบิ่งวิธีขูดตอก ขี้ตอกที่มันออก ขูดออกมา ผ้านี่ก็ต้องเข้าจักหน่อยเด้อพี่น้อง เฮ็ดให้มันเข้าจักหน่อย ผ้า เฮ็ดให้มันเข้าจักหน่อย เวลาเฮาขูดนี่มันสิบ่โตน คันผ้าบ่เข้านี่มันสิโตนไป ปึ๊ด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 ไป คันผ้าบ่เข้า มันสิบ่เกลี้ยงบ่เนียน สำหรับคลิปนี้ก็เอาให้เบิ่งเพียงส่ำนี้ คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไป สำหรับคลิปนี้ขอจบไว้เพียงแค่นี้ก็สวัสดีครับ